이번 수리할 제품은 알렌 브랜들리 MPL 시리즈 모터입니다. 모터 사양은 전격 용량 5.5kW, 전격 전압 460V, 전격 주파수 200Hz, 회전수 3000rpm입니다. 외관은 지저분한 상태이며 내부에 이물질이 유입될 가능성이 있습니다. 엔코더는 시크 타입이며 관선 전례는 밀륨 테스터기와 내전압 테스터기를 측정하면 될 것 같습니다. 지금부터 분해를 시작하겠습니다. 현재 모터를 분해 완료한 상태입니다. 점검 시 엔코더 로터에 문제가 있었습니다. 업체 측에서는 과부하 알람이 발생한다고 하였습니다. 엔코더를 확인해보니 피드백 불량이었으며 로터는 감좌인 상태로 나타났습니다. 내부에 유입된 이물질을 세척 후 부품 교체를 진행하겠습니다. 현재 모터 수리가 완료한 상태입니다. 교체한 부품은 브레이크, 플랜지, 베어링, 웨이브링, 스냅링 등이며 모터는 코팅을 하였고 모터는 도색을 했습니다. 지금부터 구동을 시작하겠습니다.